필름 영사기가 돌아가면서 오래된 기록 영상이 흘러간다. 타이틀, 당신이 몰랐던 100가지 추억의 문화 영화. 비무장지대의 철모 옆에 핀 주황색 야생 백합, 흰 꽃이 다닥다닥 모여 피는 개식당 나무, 손톱만한 연분홍색 꽃을 피운 백리향 군낙지에 이어 우산 모양으로 핀 선바디꽃에 나비가 내려앉은 풍경이 흐른다. 거센 비바람 속에서도 박새의 기다란 꽃대에는 흰 꽃이 촘촘하게 피어 있다. 자막, 추억의 문화 영화 사냐의 야생화 탐사. 자막, 사냐의 야생화. 청아한 계곡이 흐르는 정선의 숲에서 꽃들이 하늘하늘 손짓한다. 풀밭에서 자라는 백합과로 방울방울 작게 맺힌 꽃 중의 무릇. 숲속마다 작은 별을 피우는 개별꽃은 꿀 따는 계절을 알린다. 중부나 북부의 고산지대의 숲에서 자라는 하얀 꽃, 눈개승마. 사계절이 뚜렷한 금수강산이라 꽃피는 봄, 녹음 짙은 여름. 가을 단풍의 절경 속에 사냐의 야생화는 말없이 피었다 시든다. 1992년 문화영화 2417호 한국의 야생화. 남녘의 풀밭에서 자라는 숭이 무릇은 백합과의 식물로 작은 꽃이 핀다. 노란색 길쭉한 꽃잎이 6장 달려있다. 전국의 산 숲속에서 작은 별같이 피는 개별꽃. 이 꽃이 피면 이제 꿀 따는 벌들도 날아드는 따스한 계절임을 알 수 있다. 흰 꽃에 검붉은 꽃밥이 달린 개별꽃. 고산지대의 숲속에서 자라는 눈개승마는 대개 중부와 북부 지방의 심산 지역에 자라는 식물이다. 한 뼘 가량의 원축꽃 차례에 흰 꽃이 무수히 달려있다. 고산지대의 숲속에서 자라는 누른 종덩굴. 종 모형으로 꽃이 피는 새잎 종덩굴은 모두 유독성 식물이다. 잔털에 있는 자줏빛 새잎 종덩굴. 붉은 벌개덩굴이라 불리며 희귀 식물로서 이번에 고산지에서 발견됐다. 붉은 종덩굴. 자주색의 기존 벌개덩굴과 모양이 같다. 야생 난초와 희귀꽃. 숲속에 피는 삼분꽃나무는 탐스러운 꽃송이에서 향이 피어난다. 화려함이 양귀비를 닮은 양귀비가의 피나물꽃. 줄기를 자르면 피와 같은 붉은 액체가 나와서 피나물이다. 여인의 치마처럼 생긴 잎을 가진 희귀 야생난, 광릉 요강꽃. 개불알꽃은 멸종위기 야생난으로 꽃이 복주머니처럼 크고 화려하다. 어린 동자가 노승을 기다리다 추위에 얼어 죽어 그 무덤에 피었다는 동자꽃. 꽃이 피어난 모습이 마치 웃는 동자의 모습과 닮았다. 심산 지역의 숲속에 피는 산분꽃나무는 탐스러운 백색 꽃송이에서 향기가 많이 난다. 1992년 문화영화 2417호 한국의 야생화. 양귀비과의 피나물꽃은 화려함이 양귀비를 닮았고 유독성 식물이다. 줄기를 자르면 피와 같은 붉은 액이 나오기 때문에 피나물이란 이름을 가졌는데 중부지방의 숲속에서 여러 포기가 모여서 자란다. 진한 노란색 꽃으로 둥구스름한 꽃잎 4장이 붙어있다. 양지 바른 숲속에서 가랑잎을 치어들고 5cm 미만의 아주 작은 풀 용담과의 봄구슬봉이와 큰 구슬봉이는 5개의 꽃받침과 꽃잎으로 피고 있으며 너무 작아서 등산객의 발길에 짓밟히는 순환을 겪기도 한다. 연한 남색꽃이다. 금낭화라 불리는 이 꽃은 면울치라 불리기도 하며 꽃의 모양이 아름다워 사진과의 모델이 되기도 한다. 양귀비과의 유독식물이다. 다몽색 꽃이 줄기 끝에 주렁주렁 달려있다. 광릉 요강꽃이라 불리는 이 꽃은 여성을 닮아서 요강이란 이름을 붙였다는 희귀 야생 난초이다. 꽃잎이 오목하게 말린 형태이다. 개불알꽃이라 불리는 꽃으로
남성의 중요한 부분을 닮아서 여인네들이 한 번 더 훔쳐보기도 한다는 야생 난초이며 꽃은 곱지만 향기는 아름답지 못하다. 어린 동자가 노승을 기다리다 추위에 얼어죽어 그 무덤에서 피었다는 동자꽃. 주홍색 꽃잎 5장이 펼쳐져 있다. 꽃이 피면 웃는 동자의 모습과 같은 형으로 산 아래쪽을 보고 피는 오대산에서 핀 동자꽃이다. 자막 한라산의 야생화. 한라산의 깊은 숲속에 숨쉬는 키다리 난초. 황금색 꽃빛을 터뜨리는 한라산 금난초는 희귀 식물이다. 한라산을 등반하는 길, 철쭉처럼 생긴 털진달래가 손짓하고 한라산 정상의 백록담 분지에는 희귀 야생화들이 피어난다. 한라산의 깊은 숲속에 키가 작은 난초이지만 그 이름은 키다리 난초로 불리고 있다. 같은 지역의 그늘에서 황금색 꽃이 피는 금난초는 희귀 식물이다. 한라산 정상의 백록담 분지 안에도 여러 가지의 꽃이 핀다. 한라산 표고 1600m에서 정상 1950m에 이르기까지 많이 피는 꽃은 대개 진달래과의 식물이다. 한국야생화연구소장 김태정 박사. 진달래과에 속하는 붉은 꽃들이 이렇게 많이 피어나고 있습니다만은 이 꽃은 대개는 철쭉꽃이라고 합니다만은 철쭉꽃이 아니고 바로 털진달래라고 합니다. 5월의 한라산은 이렇게 털진달래꽃이 많은 군락지를 이루고 피워서 더욱 한라산을 아름답게 해주고 있습니다. 자막 울릉도 섬꽃. 빼어난 경관에 기암절벽마저 운치를 더해주는 울릉도. 섬 속의 험한 원시림 숲에 숨어 덩굴에 매달린 아름다운 다래꽃. 울릉도 숲 그늘엔 겨울에도 푸른 잎을 내는 약재 노루발이 피었다. 비옥한 토양에서 자라는 백합과의 식용식물인 마늘꽃. 향기가 백리로 퍼진다는 섬백리향은 섬 바위 끄트머리마다 매달렸다. 추위와 가뭄을 극복하며 울릉도를 뒤덮은 생명의 꽃 섬기린초. 섬을 찾는 우리에게 환영 인사라도 건네듯 바닷가 바위 틈 탐스러운 꽃 섬바디는 우산 모양을 뽐낸다. 동해의 울릉도는 빼어난 경관으로 아름다우며 갖가지 형상의 괴암 괴석이 운치를 더해준다. 성인봉의 야생화를 찾아서 험한 원시림 숲속으로 올랐다. 덩굴에 매달린 아름다운 다래꽃은 가을에 탐스런 열매가 열려 먹을 수 있다. 꽃잎은 희고 꽃밥은 검은색이다. 숲속 그늘에서 꽃이 피는 노루발풀은 강장제 등 약재로 쓰이며 겨울에도 푸른 잎을 가지고 있다. 흰색 꽃이 앙증맞게 피어 있다. 산마늘은 비옥한 토양에 자라고 식용으로 쓰이는 백합과의 식물이다. 흰 꽃들이 둥근 꽃차례를 이룬다. 천연적으로 높은 산 바위 끝에 붙어 자라며 천연기념물 제52호로 지정 보호되고 있는 섬백리향은 나리분지 및 섬 전체에 자라는 희귀 식물이다. 향기가 백리까지 간다 해서 백리향이란 이름이 붙여졌다. 이 꽃은 꿀이 많아 밀원 자원이 되고 풀이 아닌 관목으로 야생벌들이 따모은 백리향꿀은 꿀 중에 진꿀로 예부터 귀중하게 여긴다. 손톱만한 연분홍 꽃들이 촘촘히 피어 있다. 울릉도를 찾는 이들에게 환영이라도 하듯이 바닷가 바위에서 피는 섬바디는 우산 모양의 탐스런 꽃이 핀다. 우산처럼 퍼져 있는 여러 개의 꽃대에 흰 꽃들이 달려 있다. 섬지방에 피기 때문에 흰섬 초롱꽃이라 하며 종 모양의 이 꽃은 내륙의 같은 모양의 꽃은 초롱꽃이라 불린다. 금강산에서 발견했다고 해서 금강초롱이라 불리고 휴전선 고지대까지 분포하는 희귀식물로서 대암산의 천연보호구역 안에서 보호되고 청사초롱을 닮아서 초롱이란 이름이 되었다 한다. 희귀종인 흰 금강초롱은 이번 탐사에서 발견되어 또 한 번 개가를 올렸다. 울릉도의 바닷가 바위에서 자란다 해서 섬기린초라 불리며 노란 꽃이 많이 피며 육지에도 모양이 같은 기린초가 바위에서 자라며
이들은 추위와 가뭄을 잘 극복하는 생명력이 강인한 풀이다. 섬에 자란다 해서 섬말라리라고 불리며 울릉도의 성인봉에 자라는 희귀 특산 식물이다. 내륙의 힘산 지역에 자라는 말라리는 대개는 휴전선의 고지대에 많이 분포하고 꽃이 아름답다. 덕유산과 백두산의 야생화. 비바람이 몰아치던 덕유산의 어느 날 발견된 원추리와 박새 군락지. 녹음이 우거진 숲속에 하얀 눈이라도 쌓인 듯한 산딸나무. 습기 있는 풀밭에서 자라며 일명 개꼬리 풀로 불리는 까치수염. 백두산 낭림산맥에서 태백산맥을 따라 한반도 깊숙이까지 분포하는 털쥐손풀. 백두산 등지에서 자라는 고산식물 둥근이 질풀은 예로부터 이질에 걸렸을 때 다려 먹으면 낫는다고 믿던 풀이다. 제작팀 일행은 덕유산에서 원추리와 박새의 군락지를 발견했으나 갑자기 소나기를 만나 촬영에 상당히 애를 먹었다. 흰 백색으로 산 전체를 덮은 듯한 박새의 군락지. 박새는 유독성 식물로서 먹지 못하며 대개 높은 산에 많이 자라고 있다. 자막 1992년 문화영화 2417호 한국의 야생화. 녹음이 우거진 숲속에 눈이라도 내린 듯한 흰색의 산딸나무는 꽃이 피어도 꽃잎은 없으며 4개의 커다란 포엽이 꽃잎같이 보이는 꽃이다. 전국 어디서나 습기가 있는 풀밭에서 자라는 까치수염은 일명 개꼬리 풀이라고도 한다. 한쪽으로 구부러진 꽃차례에 흰 꽃이 빽빽이 붙어 있다. 백두산, 낭림산맥, 태백산맥을 따라 한반도 깊숙이까지 분포하는 털쥐손풀은 고산식물이며 덕유산, 소백산에서도 발견된다. 고산식물인 꽃쥐손이풀은 휴전선 고지에서 간간히 발견된다. 백두산 등지에 자라는 고산식물인 둥근 이질풀은 꽃이 아름답고 또한 흰 무늬가 있는 것도 있으며 휴전선의 고지대에 많이 분포한다. 비무장지대를 달래주는 꽃. 비무장지대와 북쪽 너머에는 많은 희귀 식물이 분포하고 있다. 이름 모를 병사의 철모가 뒹구는 풀숲. 야생 백합들이 이 털을 달랜다. 고산식물인 미나릿과 전호와 우산 모양을 한 어수리. 호로병같이 생겼다 하여 그 이름이 붙여진 병조이풀. 에델바이스로 알려진 멸종위기의 산솜다리 군락지도 이곳을 지킨다. 전국 습지에 자라던 끈끈이 주걱도 이곳에서만 겨우 명맥을 유지하고 있다. 휴전선 155마일 전 지역에는 수많은 동식물이 서식하고 북쪽 계통의 희귀식물이 많이 분포하고 있건만 어느 이름 모를 병사의 철모가 탄흔으로 구멍이 뚫린 채 풀섭에 뒹굴고 혼백이라도 달래주듯이 야생 백합들이 피어있다. 이곳에는 고산식물인 전호를 비롯해 어수리가 우산 모양의 형태를 갖추고 우리 일행들을 반기듯 했다. 꽃이 호로병같이 생겼다고 해서 이름 붙여진 병조희풀. 일명 에델바이스라고 불리는 산솜다리의 큰 군락지를 발견하는 데 성공했다. 어린 수는 나물로 하며 관상용으로 사랑을 받고 있는데 무절제한 채취로 멸종 단계에 이르고 있다. 중부지방의 산지에 많이 자라는 개시땅나무는 휴전선의 고지대까지 분포하고 여름에 많은 꽃이 피는 장미과의 관목이다. 우리가 많이 먹는 산나물의 참치꽃과 콩과의 나비나물, 초원에 자라는 참비비추는 화단에 심기도 한다. 전국 습지에 자라던 끈끈이 주걱은 이제 휴전선 일대에서만 겨우 명맥을 유지하는 희귀 식충 식물이다. 자막 제주도 희귀 야생화. 은색의 물결을 이루며 바람에 나부끼는 제주도 억새풀. 억새풀 더미 속에서 양분을 먹으며 더부살이하는 기생식물 야고가 발견된다.
제주도의 동네 담장이나 바위에 덩굴로 자라 열매 맺는 소밤나무. 어린 잎을 따서 작설차로 만드는 제주도 차나무. 전설의 꽃 수선은 동그란 술잔 모양으로 금자는 배라 불리는 꽃이다. 황금 꽃망울을 눈 속에서 터뜨리며 가장 먼저 봄을 전하는 전령사 복수꽃. 제주의 숲에 핀 탐스러운 백서향도 계절의 향기를 뿜어낸다. 남녘 제주도의 억새풀도 은색의 꽃물결같이 바람에 나부낀다. 우리 일행은 제주도의 억새풀 포기 속에부터 기생하는 야고, 일명 억새 더부사리를 며칠 헤매인 끝에 작은 성냥개비만한 야고를 찾는 데 성공했다. 연한 자줏빛의 원통형 꽃이다. 이 식물은 제주도의 습한 억새밭에서만 간간히 자라기 때문에 좀처럼 찾아내지 못하며 늦가을에 꽃이 피어 더욱 희귀한 식물이다. 천연기념물 제63호로 지정해 보호하는 팔손이 나무는 경남 통영군 한산면 비질리가 원산지이다. 오갈피과의 남쪽 식물 송악은 대개 담장이나 바위 등의 덩굴로 자라고 겨울에 꽃이 피고 봄에 열매가 익으며 섬에서는 소밤나무라고도 불린다. 황록색 꽃이 무리지어 피어 있다. 남부지방에서 겨울에도 노란 꽃이 피는 털머위는 관상용으로 심기도 한다. 역시 남부지방에서 자라는 차나무는 어린 잎을 따서 작설차로 유명하다. 백설이 휘날리는 제주도. 제작팀 일행은 무릎까지 쌓인 눈 속을 뒤지면서 귀한 보물을 찾아내는 데 성공했다. 일명 눈새기 꽃이라 불리는 복수초가 황금 같은 꽃잎을 눈 속에서 터뜨리고 봄을 제일 먼저 전하듯이 방긋이 웃고 있었다. 노란 꽃잎 십수장이 겹겹이 포개져 있다. 낮은 지역 눈 속에서 핀 광대나물. 눈과 얼음을 뚫고 자라는 안전부채는 구토, 화상풍 등에 쓰이는 유독성 식물이다. 제주에 피는 수선은 부화관이 겹으로 주름지며 제주수선이라 불리고 육지의 꽃은 동그랗게 술잔 모양이며 금잔은대라고 불리기도 하는 전설의 꽃이다. 제주의 숲속에서 2월의 향기를 뿜어대는 백서향이며 탐스런 꽃과 더불어 향기를 뿜는 희귀 식물이다. 길가의 푸르름과 꽃 풍경이 흔하지 않은 도시의 요즘. 오늘도 사녀의 어딘가에서 야생화는 말없이 피었다 시들며 또다시 씨앗을 맺는다. 야생화, 만약 원한다면 야생화처럼 살라. 단 꽃을 피우라. 꼭 다음 봄까지 살아남으라. 류시화, 꽃샘 바람에 흔들린다면 너는 꽃 중에서. 자막, 추억의 문화영화 사냐의 야생화 탐사 끝. 타이틀, 당신이 몰랐던 100가지 추억의 문화영화. 다음 시간에